ޑަބްލިއުއެސްސީގަ ވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީގަ ވާ ޝޯރޫމް. ކަލޯ، ދީދި ތިޔޮތް އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮތް އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނެއް ކޮއެއް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނެއް ކޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro، zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މިއައި ސަމާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. މުސާރަ ކުޑަވުމުގެ ސަބަބުން ޕްރިންސިޕަލުން ހޯދަން ދަތިތަކެއް ކުރިމަތިވާކަމަށް އެޑިއުކޭޝަން މިނިސްޓަރ އައިޝަތު އަލީ ވިދާޅުވެއްޖެ. މިއަދު މަޖިލީހުގަ މަޑުއްވަރީ ދާއިރާގެ މެމްބަރު އާދަމް ޝަރީފް ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން މިނިސްޓަރ ވިދާޅުވީ، މުސާރަ ކުޑަވުމުގެ ސަބަބުން ޕްރިންސިޕަލުން އެހެން ދާއިރާތައް އިޚްތިޔާރު ކުރައްވާ ކަމަށާ، އެގޮތުން މަޖިލީހާ ކައުންސިލްތަކުގަ ވެސް މިހާރު ޕްރިންސިޕަލުން އެބަ ތިއްބެވި ކަމަށް. މިއަދު މިނިސްޓަރާ ސުވާލު ކުރެއްވުނީ މަޑުއްވަރީ ސްކޫލްގަ ޕްރިންސިޕަލެއް ނެތި ދުވަސްތަކެއް ވެފައިވާތީ ޕްރިންސިޕަލެއް ލިބޭނެ ދުވަހަކާ ގުޅޭ ގޮތުން. މިނިސްޓަރ ވިދާޅުވީ މަޑުއްވަރީ ސްކޫލްގަ ޕްރިންސިޕަލެއް ނެތީ 15 އޮގަސްޓުން ފެށިގެން ކަމަށާ، އެއީ ޕްރިންސިޕަލް ވަޒީފާ ދޫކޮށް ވަޑައިގެންނެވުމާ ގުޅިގެން ކަމަށް. އެހެންވެ، 18 އޮގަސްޓުގަ ޕްރިންސިޕަލެއް ހޯދުމަށް އިއުލާން ކުރެވުނު ކަމަށާ، އެހެން ނަމަވެސް މަގާމަށް އެކަށީގެންވާ ބޭފުޅަކު އެދިފަ ނުވާ ކަމަށް. އޭގެ ފަހުން 8 ސެޕްޓެމްބަރުގަ ވެސް އިއުލާން ކުރެއްވި ކަމަށާ، އެ އިއުލާނަށް ވެސް ޝަރުތު ހަމަވާ ބޭފުޅަކު އިޖާބަ ނުދެއްވާ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އަދި އޮކްޓޫބަރު މަހު ތިންވަނަ އިއުލާނެއްކޮށް މިހާރު ޕްރިންސިޕަލެއް ލިބިފަ ވާ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. މިނިސްޓަރ ވިދާޅުވީ، ބައެއް ރަށްރަށަށް ޕްރިންސިޕަލުން ހޯދުން ވަރަށް ދަތިކަމަށާ، އެކަމުގެ އެއް ސަބަބަކީ މުސާރަ ކުޑަވުން ކަމަށް. މިނިސްޓަރ ފާހަގަކުރެއްވީ، ހެޑްމާސްޓަރ ކޯސް ނުވަތަ ޕްރިންސިޕަލް ކޯސް ހައްދަވާފަ ތިއްބެވި ބޭފުޅުން މަޖިލީހާ ކައުންސިލްތަކަށް ވެސް ކުރިމަތިލައްވާ ކަމަށް. ޕްރިންސިޕަލުން ރަށްރަށަށް ލިބުމުގެ ދަތިކަމަށް ހައްލު ގެނެވުމަށްޓަކާ މިނިސްޓްރީން މަސައްކަތްތަކެއް މިހާރު ކުރަމުން ގެންދަވާ ކަމަށާ، އެގޮތުން ރަށުން ބޭރަށް މިނިސްޓްރީން އެދިގެންދާ ޕްރިންސިޕަލުންނަށް މިހާރު އެލަވަންސްގެ ގޮތުގަ އިތުރު 3000 ރުފިޔާ ލިބޭނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. ދެވަނަ ކަމެއްގެ ގޮތުގަ ޕްރިންސިޕަލުން ތަމްރީން ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ގެންދަވާ ކަމަށް ވިދާޅުވި. އެންމެ ފަހުން އެފަދަ ޕްރޮގްރާމެއް ހިންގަވާފަ ވަނީ 2011 ވަނަ އަހަރުކަން ފާހަގަކުރައްވަމުން މިނިސްޓަރ ވިދާޅުވީ، މި ސަރުކާރުން 2020 ވަނަ އަހަރު ޕްރިންސިޕަލުން ތަމްރީން ކުރަން ފޮނުވަން ވިސްނި ކަމަށާ، އެހެން ނަމަވެސް މެލޭޝިޔާގެ ބޯޑަރު ބަންދުވުމާ ގުޅިގެން އެކަން ކުރެވޭ ގޮތެއް ނުވި ކަމަށް. އެހެންވެ، މިއަހަރު 20 މީހުން ތަމްރީން ކުރުމަށް މިހާރު ސްކްރީން ކުރެވިފަ ވާ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އެހެންކަމުން މީގެ އެއް އަހަރު ފަހުން ގާބިލް 20 ޕްރިންސިޕަލުން ލިބޭނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. ތިންވަނަ ކަމެއްގެ ގޮތުގަ މިނިސްޓަރ ވިދާޅުވީ، ސްކޫލްތަކުގަ ލީޑިން ޓީޗަރުން ފެށިގެން މަތީ ވަޒީފާތަކުގަ ތިއްބެވި ބޭފުޅުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގަވާ ކަމަށް. އަދި ތަޖުރިބާ ހޯދުމަށްޓަކާ ޕްރިންސިޕަލުން އެހެން ސްކޫލްތަކަށް ދަތުރުކޮށް މައުލޫމާތު ހޯދުމުގެ ޕްރޮގްރާމްތައް ހިންގޭ ކަމަށް ވެސް މިނިސްޓަރ ވިދާޅުވި. މާލޭގެ މިސްކިތަކަށް އަރާ ކުޑަކަމު ގޮސް އަދި ހަތިމަކަށް ކުޅުޖެހި މީހާގެ ބަންދަށް އިތުރު 15 ދުވަސް ޖަހައިފި. އިބްރާހިމް މިސްކިތަށް ވަދެ ހަތިމަށް ކުޅުޖެހި މައްސަލާގަ ހައްޔަރުކޮށްފަވަނީ މީމް ޝޭޑީ ހޯމް ހަސަން ޒިޔާދު. އެ މައްސަލަޔާ ގުޅިގެން އޭނާ ހައްޔަރުކުރީ މި މަހުގެ 7 ވަނަ ދުވަހު. އެފަހަރު އޭނާ ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރުމުން 10 ދުވަސް ވަނީ ބަންދަށް ޖަހާދީފަ. އެފަހުން މި މަހުގެ 20 ވަނަ ދުވަހު އޭނާ ކޯޓަށް ހާޒިރުކުރުމުން ބަންދަށް ވަނީ 5 ދުވަސް ޖަހާފަ. ރައީސް އޮފީހާ އިސްލާމީ މަރުކަޒު އަދި ހުކުރު މިސްކިތުގެ ތެރެއަށް ކުޑަކަމުދިޔަ މައްސަލަޔަކާ ގުޅިގެން ވެސް ފުލުހުން ޒިޔާދު ހައްޔަރުކުރި. ނަމަވެސް އޭނާ ވަނީ ފަހުން ބަންދުން ދޫކޮށްލާފަ. އިސްލާމީ މަރުކަޒުގަ ނަމާދު ކުރަމުންދިޔަ ވަގުތެއްގަ އެ މިސްކިތަށް ވަދެ ގިބްލަޔަށް ވާ ގޮތަށް އިމާމް ކުރިމައްޗަށް ކުޑަކަމުދިޔުމުގެ އިތުރުން މީހުން ނަމާދަށް ތިބި ވަގުތުގަ ހުކުރު މިސްކިތަށް ވަދެ އެ މިސްކިތަށާ އަދި ރައީސް އޮފީހުގެ ބޭރަށް ވެސް އޭނާ ވަނީ ކުޑަކަމު ގޮސްފަ. އެދުވަހު 10 ދުވަސް ޖެހުމަށްފަހު ފަހުން އޭނާ ވަނީ ދޫކޮށްލާފަ. ފުލުހުން ސީއެންއެމްއަށް މީގެ ކުރިން ބުނީ އޭނާގެ މައްޗަށް ދައުވާ ކޮށްދިނުމަށް އެދި ޕީޖީ އޮފީހަށް ފޮނުވީ މިދިޔަ މަހުގެ 26 ވަނަ ދުވަހު ކަމަށް. އަދި ބަންދުން ދޫކޮށްލީ 25 ވަނަ ދުވަހު ކަމަށް. އޭނާ ދޫކޮށްލާފަ ހުއްޓާ އިތުރު މިސްކިތަކަށް ވަދެ އެ އަމަލު ވަނީ ތަކުރާރުކޮށްފަ. އެފަހަރު އާއްމުން އޭނާޔަށް ނަސޭހަތްދީ އެތަނުން ފޮނުވާލާފަވޭ. ނަމަވެސް އޭގެ ފަހުން އަނެއްކާވެސް އެހެން މިސްކިތަކަށް ވަދެ އެތަނުގަ ހުރި ގުރުއާން ފޮތްތަކުގެ ތެރެއިން މުޞްޙަފަކަށް ރަތްކުޅު ޖެހުމުން އެތަނުގަ ތިބި މީހުން އޭނާ ފުލުހުންނާ ހަވާލުކުރީ މި މަހުގެ 7 ވަނަ ދުވަހު. ސީނުއަތޮޅު ސްކޫލެއްގަ އިންޑިއާ ޓީޗަރަކު ގުރުއާން ދޫކޮށް ދަރިވަރުންނަށް ކްލާސް ނަގައިދިން މައްސަލައެއް ފެންމަތިވެއްޖެ. މިކަން ހިނގާފަނީ އައްޑޫ ސިޓީ ހުޅުމީދޫ ސީނު އަތޮޅު މަދަރުސާގެ ގްރޭޑް 8ގެ ޕީއީ ގަޑީގަ. އެ މަދަރުސާގަ ކިޔަވާ ކުއްޖެއްގެ ބެލެނިވެރިޔަކު ސީއެންއެމްއަށް މައުލޫމާތު ދިން ގޮތުގަ އެކަމެއް ހިނގީ މިދިޔަ އާދިއްތަ ދުވަހު. ކްލާހުގަ ގުރުއާން ދޫކޮށް ދީނާ ޚިލާފު ވާހަކަ ދެއްކީ ސީނު އަތޮޅު މަދަރުސާގަ 13 އަހަރަށްވުރެ ގިނަ ދުވަހު މަސައްކަތް ކޮށްފަވާ ސީނިއާ ޓީޗަރެއް ކަމަށްވާ ގްރޭޑް 8ގެ ޕީއެޗް ޓީޗަރު ސަންތޯޝިބާ ސަންތޯޝް. އެ ޓީޗަރު ޤުރުއާން ދޫކޮށް ދީނާ ޚިލާފު ވާހަކަ ދައްކާފަވާކަމަށް ބެލެނިވެރިޔާ ކައިރީ ބުނީ އޭނާގެ ދަރިފުޅު. އޭނާގެ ދަރިފުޅާ އެހެން ދަރިވަރަކު މެސެޖަކުން ދެއްކި ވާހަކަތަކެއް އެ ބެލެނިވެރިޔާ ވަނީ ހިއްސާކޮށްފަ. އެ ވާހަކަތަކުން ފެންނަ ގޮތުގަ މިއްދަކީ ކޯޗެއްތޯ ދަރިވަރުން އެހުމުން މިއްދަކީ ކަލަކު ކަމުގަ އިސްލާމްދީން ގަބޫލުކުރާ ﷲ ކަމަށް ޓީޗަރު ސަންތޯޝް ބުނޭ. އޭނާ ދަރިވަރުންނަށް ކިޔާދީފަވާ ގޮތުގަ ކަލަކު ވޮޑިގެންވާކަމަށް ގަބޫލުކުރާ ޓެރަރިސްޓުން އެ ދަރިވަރުން ވެސް ވަނީ ބްރެއިން ވޮޝްޑް ކޮށްފަ. އަދި ގުރުއާނަށް އިޝާރާތްކޮށް، ގުރުއާނަކީ ބަޔަކު ލިޔެފަވާ ޚިޔާލީ ވާހަކައެއް ކަމަށް ބުނެ، އޭނާ ވަނީ ދަރިވަރުން ކައިރީ ﷲ ވޮޑިގެންވާކަމުގެ ހެކި ދެއްކުމަށް އެދިފަ. އަދި ދަރިވަރުން ވެސް ﷲ ވޮޑިގެންވާކަމަށް ގަބޫލުކުރަނީ، މައިންބަފައިން އެންމެ ކުޑައިރުންސުރެ އެގޮތަށް ކުދިން ލައްވާ ގަބޫލުކުރުވާފަވާތީ ކަމަށާ، އެކަމަކު އެއީ އަސްލު ތެދު ނޫން ކަމަށް ދަރިވަރުންނަށް ކިޔާދީފަވޭ. މި މައްސަލަ ފެންމަތިވެގެން ފަހުން އޭނާ ކްލާހަށް އައިސް ދަރިވަރުން ގާތު ބުނެފަވަނީ، އޭނާ އެއްވެސް އޮފެންސިވް ވާހަކައެއް ދައްކާފަ ނުވާނެ ކަމަށާ، އެއްވެސް ކުއްޖަކަށް އެކަހަލަ ގޮތަކަށް ވިސްނުނަމަ، އޭނާއަށް މާފަށް އެދެވިދާނެ ކަމަށް. ދަރިވަރުން ބުނާގޮތުގަ އޭނާ ވަނީ ގުރުއާނަކީ އުޑުން ބާވާލެއްވި އެއްޗެއް ނޫން ކަމަށާ، ގުރުއާނަކީ ހަމައެކަނި މީހަކު ލިޔެފަވާ އެއްޗެއް ކަމަށް ބުނެފަ. އެހެންކަމުން މަތިން ބާވާލެއްވިއޭ ބުނަނީ އެއީ ދޮގެއްކަމަށްވެސް ޓީޗަރު ބުނެފަވާކަމަށް ދަރިވަރުން ބުނޭ. ސީއެންއެމްއާ ވާހަކަ ދެއްކި ބެލެނިވެރިޔާ ބުނީ އެ ޓީޗަރު އަދިވެސް ސްކޫލަށް ދާ ކަމަށާ، ދަރިވަރުންނަށް ކްލާސްތައް ނަގައިދެމުންދާ ކަމަށް. މިކަމާ ގުޅިގެން އެޑިއުކޭޝަން މިނިސްޓްރީން ބުނީ އެފަދަ މައްސަލައެއް ސީނު އަތޮޅު މަދަރުސާއަށް ދަރިވަރެއްގެ ފަރާތުން އިއްޔެ ލިބިފަވާ ކަމަށާ، އެ ސްކޫލުން އެ މައްސަލަ ބަލަމުންދާ ކަމަށް. އަދި ސްކޫލްގެ ފަރާތުން އެކަން އެ މިނިސްޓްރީއަށް އިއްޔެ އަންގާފަވާ ކަމަށާ، އެ މައްސަލަ ބަލާ ނިމުމުން އެކަމާ ގުޅޭ ރިޕޯޓް ސްކޫލުން މިނިސްޓްރީއަށް ފޮނުވާނެ ކަމަށް. އެ ރިޕޯޓް ލިބުމުން އެކަމާ ގުޅޭ ފިޔަވަޅު އަޅާނެ ކަމަށް ވެސް މިނިސްޓްރީން ބުނޭ. މި ފަހަކުން ރާއްޖޭގެ ސްކޫލްތަކާ ދީނާ ޚިލާފު ވާހަކަތަކާ ކުދިން އިސްލާމް ދީނާ ދުރުކުރުމަށް އެކި ފިލާވަޅުތައް ނަގައިދޭން މަސައްކަތް ކުރާ މަންޒަރުތައް އަންނަނީ ފެންމަތިވަމުން. ދަރިވަރުންގެ މެދުގަ ދީނީ ގޮތުން ހަރުކަށި ފިކުރު ހުއްޓުވުމަށް އަޅާ ފިޔަވަޅެއްގެ ގޮތުން އިސްލާމް މާއްދާ ކިޔަވައިދޭ ބޭރުގެ ޓީޗަރުން ގެނައުމަށް އެޑިއުކޭޝަން މިނިސްޓްރީއާއެކު އެމްޑީޕީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށް މޭ 6 ވަނަ ދުވަހު ދިން ޓެރަރިސްޓް ހަމަލާގެ ތަޙްޤީޤަށް ދާގޮތް އެންމެ ގާތުން ބެލުމަށް އެ މަޖިލީހުން ކަނޑައަޅާފަވާ މޭ 6 ކޮމިޓީން މަޝްވަރާކުރައްވާފަވާތީ، އެކަމާ ގުޅިގެން ވެސް މިނިސްޓްރީއަށް ފާޑުކިޔުންތައް އަމާޒުވި. އެ ފާޑުކިޔުންތައް އަމާޒުވުމުން އޭރު މިނިސްޓްރީން ބުނީ، އެފަދަ މަޝްވަރާއެއް ކުރެވުނު ނަމަވެސް އެފަދަ ވިސްނުމެއް ނުގެންގުޅޭ ކަމަށް. ސައުދީ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ބިނާކުރި ކިންގް ސަލްމާން މިސްކިތަށް ދިވެހި ސަރުކާރުން ކުރި ހަރަދު ހޯދުމަށް މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް މިނިސްޓަރ އޮފް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ މުޙައްމަދު އަސްލަމް ވިދާޅުވެއްޖެ. ބުދަދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ދާންދޫ ދާއިރާ މެމްބަރު ޔައުގޫބް އަބްދުﷲ ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން މިނިސްޓަރ އަސްލަމް ވިދާޅުވީ، އެ މިސްކިތަކީ ސައުދީ ސަރުކާރުގެ އެހީގަ ކުރަން ފެށި މަސައްކަތެއް ކަމަށް. އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި، މި ވަގުތަށް މިހާތަނަށް ކުރި ޚަރަދުގެ ވަރަށް ބޮޑު ބައެއް ދައުލަތުގެ ބަޖެޓުގެ ތެރެއިން ހިނގާފަ ވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ޔަގީން، ސައުދީ ސަރުކާރުގެ ނިޔަތް އެބައޮތްކަން، އަދި ދެއްވާނެކަން، އެ ލާރި ރީއިމްބާސް ކޮށްދެއްވާނެކަން. އެ ވާހަކަތައް ސަރުކާރުގެ ކަމާބެހޭ މުއައްސަސާތަކުން ސައުދީ ސަރުކާރާއެކީ ވާހަކަ ދައްކަމުންދޭ. އަދި ސައުދީ ސަރުކާރުން އެ ޚަރަދު ކުރައްވާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އެއީ ނުކުރާނެ ކަމެއް ގޮތުގަ ބަލާގެނެއް ނޫން. އަޅުގަނޑަށް ފުރިހަމަ ޔަގީންކަން އެބަ އެކަން އެހެން ވާނެ ކަމަށް. އެހެންވީމަ އާޚިރުގައި ހަމަ ސައުދީ ސަރުކާރުން ކުރި ކަމެއް ގޮތުގަ ނިމިގެން ދާނެ. މިނިސްޓަރ އަސްލަމް މިހެން ވިދާޅުވެފާ މިވަނީ ކިންގް ސަލްމާން މިސްކިތް ނުހުޅުވި ލަސްވެފާވާތީ ފާޑުކިޔުން އަމާޒުވާތާ ގިނަ ދުވަސްވެފާ ވަނިކޮށް. ސަލްމާން މިސްކިތުގެ މަސައްކަތް ނިންމާ އެ މިސްކިތް ސަރުކާރާ ހަވާލުކުރީ މިދިޔަ އަހަރު ކުރީކޮޅު. ގާތްގަނޑަކަށް 24 މިލިއަން ޑޮލަރު ހޭދަކޮށްގެން ހެދި ފަސް ބުރީގެ ސަލްމާން މިސްކިތުގަ އެއްފަހަރާ 4000ހާ މީހުންނަށް ނަމާދު ކުރެވޭނެ. އެ މިސްކިތުގެ ފުރަތަމަ ދެ ފަންގިފިލާ ނަމާދު ކުރެވޭ ގޮތަށް ހާއްސަކޮށްފާވާއިރު، ތިނެއް އަދި ހަތަރުވަނަ ފަންގިފިލާ ބޭނުންކުރާނީ އޮޑިޓޯރިއަމްއެއްގެ ގޮތުގަ. އަދި ފަސްވަނަ ފަންގިފިލާގަ ބޮޑު ހޯލެއް ހިމެނޭއިރު، އެކި އެކި އިވެންޓްތައް އެތަނުގަ ބޭއްވޭނެ. ދާދިފަހުން ރައްޔިތުންގެ މަޖިލީހުގެ ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރާ މިންވަރު ބަލާ ކޮމިޓީއަށް ހާޒިރުކޮށް، ސަލްމާން މިސްކިތާ ގުޅޭގޮތުން މެމްބަރުން ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަހުމަދު ޒާހިރު ވިދާޅުވީ، މިހާރު މިސްކިތް އެޅިފާ އެ ހުރިތަނަށް ބަލާއިރު، އެ މިސްކިތަކީ ވަރަށް ހަރަދުބޮޑު ބަލަހައްޓަން އުނދަގޫ މިސްކިތެއް ކަމަށް. އެކަމާ ގުޅިގެން ބައެއް ފަރާތްތަކުން މިނިސްޓަރަށް ފާޑުކީއިރު، އަނެއްބަޔަކު ވަނީ އެ މިސްކިތް އެތާނގަ އަޅަން ނިންމީތީ ކުރީ ސަރުކާރަށް ފާޑުކިޔާފަ. ކުރިން އެދި ފާހަގަކޮށްލަން މުހިންމު ޚަބަރުތަކެއް އެބަހުރި، އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro، zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ޚަބަރު ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަމުން މިހާ ހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ. ލާމާފުށި ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އިސްމާއިލް މާހިރުގެ ސުލޫކީ މައްސަލަ ބެލުމަށް ޖޭއެސްސީން ނިންމި ޚަބަރުގެ ތަފްސީލަށް. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން މިހެން ބުނެފަނީ އެ ކޮމިޝަނުން ނެރުނު ނޫސް ބަޔާނެއްގަ. އިސްމާއިލް މާހިރުގެ އަމިއްލަ މަސްލަހަތު ހިމެނޭކަން ހާމަ ނުކުރައްވާ ވިޔަފާރި ކުރަމުން ދާ ކަމަށް ބުނެ، ޖޭއެސްސީއަށް ހުށަހަޅާފަވާ މައްސަލަ ތަހުގީގު ކުރުމަށް ނިންމާފަވަނީ މިދިޔަ ހަފްތާގެ ތެރޭގަ. މެޖިސްޓްރޭޓް އިސްމާއިލް މާހިރު މާވަށު ކޯޓުގެ އިސް މެޖިސްޓްރޭޓަކަށް އައްޔަން ކޮށްފަވަނީ 2013 ވަނަ އަހަރުގެ ތެރޭގަ. ރާއްޖޭގެ ކޯޓުތަކުގަ މަސައްކަތްކުރާ މެޖިސްޓްރޭޓުންގެ ގިނަ މައްސަލަތައް ދަނީ ފެންމަތިވަމުން. އަދި ބައެއް މައްސަލަތަކުގަ ތަހުގީގު ކުރެވި ބައެއް މެޖިސްޓްރޭޓުންގެ ވަޒީފާ ވެސް ވަނީ ގެއްލިފަ. ތަފާސް ހިސާބުތައް ނެތުމުން ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރި ކަމަށް ހައުސިން މިނިސްޓަރ މުހައްމަދު އަސްލަމް ވިދާޅުވެއްޖެ. National Strategy for the Development of Statistics ލޯންޗިން އިވެންޓުގަ އަސްލަމް ވިދާޅުވީ، ރާއްޖޭގެ ރަށްރަށަށް އެއްރަށް އަނެއް ރަށާ ގުޅުން އޮންނަ ގޮތާ، އެރަށުގެ މައްޗަށް އަނެއް ރަށުގެ ނުފޫޒު އޮންނަ މިންވަރާ މިފަދަ ކަންކަން އޮޅުންފިލުވަން ބޭނުންވި ކަމަށް. އެހެން ނަމަވެސް، އެ މައުލޫމާތަށް ލިބޭނެ ގޮތް ނުވި ކަމަށް ވިދާޅުވި. ރާއްޖޭގަ ބޯހިމެނުމުގެ ހިސާބުތައް އެންމެ ފަހުން އެއްކޮށްފަ ވަނީ 2014 ވަނަ އަހަރު. އެހެންކަމުން މިހާރު ބޭނުންކުރެވެން އޮތް އެންމެ ފަހުގެ ހިސާބަކީ އެއީ ކަމަށް މިނިސްޓަރ ފާހަގަކުރެއްވި. ރާއްޖެއަކީ ވަރަށް ހަލުވިކަމާއެކު ތަރައްގީވަމުން އަންނަ ގައުމެއްކަން ފާހަގަކުރައްވަމުން އަސްލަމް ވިދާޅުވީ، ރާއްޖޭގެ އެއާޕޯޓުތަކަށް ދަތުރުފަތުރު ކުރުމުގެ ފުރިހަމަ މައުލޫމާތު ނުލިބޭތީވެސް ބައެއް ކަންކަން ރާވާ ހިންގަން އުނދަގޫތަކެއް އެބަހުރި ކަމަށް. އޭގެ އިތުރުން ރާއްޖޭގެ ރިސޯޓުތަކާ ބެހޭ މައުލޫމާތު ޓޫރިޒަމް މިނިސްޓްރީން ވެސް ނުލިބޭތީ، އެ ދާއިރާގެ ކަންކަން ވެސް ހިންގަން ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވާ ކަމަށް މިނިސްޓަރ ފާހަގަކުރެއްވި. މެކްސިމަމް ރީޓެއިލް ޕްރައިސް، އެމްއާރްޕީ، ކަނޑައެޅުމުގެ މަސައްކަތުގެ ތެރެއިން މިހާރު އެންމެ މަތީ އަގު ކަނޑައަޅާފައިވާ އަސާސީ ބޭހުގެ ލިސްޓު ބޭސް އެތެރެކުރާ ފަރާތްތަކާ އަދި ފާމަސީތަކުގެ ވެރިންނާ ހިއްސާކޮށްފި. އެމްއާރްޕީއަކީ ޑޮކްޓަރީ ބޭސް ވިއްކޭނެ އެންމެ މަތީ އަގު. މި ޕޮލިސީ ތަންފީޒު ކުރަން ފެށުމުން މި އަގަށްވުރެ ބޮޑު އަގުގަ ބޭސް ވިއްކުމަކީ މަނާ ކަމެއް. ޑޮކްޓަރީ ބޭހުގެ އެމްއާރްޕީ ކަނޑައެޅުމުގެ މަސައްކަތުގެ ތެރެއިން މިހާރު އެންމެ މަތީ އަގު ކަނޑައަޅާފައިވާ އަސާސީ ބޭހުގެ ލިސްޓް ބޭސް އެތެރެކުރާ ފަރާތްތަކާ އަދި ފާމަސީތަކުގެ ވެރިންނާ މިހާރު ހިއްސާކުރެވިފައިވާއިރު، ހެލްތު މިނިސްޓްރީން ވަނީ އެ ބޭސްތަކުގެ އެމްއާރްޕީ ކަނޑައެޅުމުގެ ކުރިން މިހާރު ކަނޑައަޅާފައިވާ އަގުތަކާމެދު ފާމަސީ އަދި ބޭސް އެތެރެކުރާ ފަރާތްތަކުގެ ޝަކުވާއެއް ވާނަމަ، އެކަން ލިޔުމުން ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީއާ ހިއްސާކުރުމުގެ ފުރުސަތު ހުޅުވާލާފަ. އަދި މިގޮތަށް ހުށައެޅޭ ޝަކުވާތައް އިވެލުއޭޓް ކުރުމަށްފަހު ކަނޑައަޅާފައިވާ އަގަށް ބަދަލެއް ގެންނަން ޖެހޭނަމަ، ކަނޑައެޅިފައިވާ ގަވާއިދުގެ މަތިން އެ ބަދަލެއް ގެންނާނެ. ސަރުކާރުގެ އިސް އޮފިޝަލަކު ސީއެންއެމްއަށް ވިދާޅުވީ، މިހާރު ކަނޑައެޅިފައިވާ އެމްއާރްޕީ ކަލްކިއުލޭޓް ކޮށްފައިވަނީ ރާއްޖެއަށް ބޭސް އެތެރެކުރާ އިންވޮއިސްގެ އެފްއޯބީ އަގަށް 100% މާކަޕެއް ހިމަނައިގެން ކަމަށާ، މިގޮތަށް އިންވޮއިސްގެ އެފްއޯބީ ނެގުމަށްޓަކާ މައުލޫމާތު ނަގާފައިވަނީ ފާއިތުވި 5 އަހަރު ރާއްޖެއަށް އެތެރެކޮށްފައިވާ ބޭހުގެ ޑޭޓާއިން ކަމަށް. ފާއިތުވި 5 އަހަރުގެ އިމްޕޯޓް މައުލޫމާތު ނެގި ނަމަވެސް، ކޮވިޑްގެ ހާލަތަށް ރިއާޔަތްކޮށް، 2020 އަދި 2021ގަ އިމްޕޯޓް ކޮށްފައިވާ ބޭހުގެ އެފްއޯބީ އަގު ނަގާފައިވަނީ މި ދެ އަހަރުގެ މައުލޫމާތަށް ބިނާކޮށް ކަމަށްވެސް އޭނާ ވިދާޅުވި. ބޭހުގެ އެމްއާރްޕީ ނުވަތަ އެންމެ ދަށް އަގު ކަނޑައަޅާ ތަންފީޒު ކުރަން ފަށާނީ 2022 ވަނަ އަހަރުގެ ޖުލައި 1 ވަނަ ދުވަހުން ފެށިގެން. ބޭހުގެ އެމްއާރްޕީ ކަނޑައެޅުމުން މި ތާރީޚުން ފެށިގެން އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހިމެނޭ އެންމެހާ ބޭހާ އަސާސީ ބޭހުގެ ލިސްޓުގަ ހިމެނޭ ހުރިހާ ބޭހެއް ވިއްކަން ވާނީ ކަނޑައަޅާފައިވާ އެމްއާރްޕީއަށްވުރެ ބޮޑު ނޫން އަގެއްގަ. އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހިމެނޭ އެންމެހާ ބޭހާ އަސާސީ ބޭހުގެ ލިސްޓުގަ ހިމެނޭ ހުރިހާ ބޭހުގެ އެމްއާރްޕީ ކަނޑައެޅުމަށްފަހު ބޭހުގެ އަގުތައް ހިމެނޭ ލިސްޓު 15 ޖޫން 2022ގެ ކުރިން ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކުރަން ވާނެ ކަމަށް މިކަމާ ގުޅޭގޮތުން އާއްމުކުރި ގަވާއިދުގައިވޭ. އެމްއާރްޕީ ކަނޑައެޅުމަށްފަހު އެ އަގުތައް ކޮންމެ 3 އަހަރަކުން އެއްފަހަރު މިނިސްޓްރީން މުރާޖާ ކުރަންޖެހޭ. މި ގަވާއިދަށް އަމަލު ކުރަން ފެށުމާއެކު ބޭހުގެ އަގު ކޮންޓްރޯލް ކޮށްގެން ވިއްކުމުގެ އިތުރުން، ފާމަސީތަކުގަ ވިއްކާ ބޭހުގެ އެމްއާރްޕީ ފާމަސީތަކުން ޚިދުމަތް ހޯދަން އަންނަ ފަރާތްތަކަށް ފެންނަން ހުންނަން ވާނެ ކަމަށް ވެސް ގަވާއިދުގައިވޭ. އަންނަ އަހަރުގެ ޖެނުއަރީ 1ގަ ތަންފީޒު ކުރުމަށް ކަނޑައެޅިފައިވާ މި ޕޮލިސީ ތަންފީޒު ކުރުމުގެ ފުރަތަމަ މަރުހަލާގެ ދަށުން މިހާރު އެމްއާރްޕީ ކަނޑައަޅާފަ ވަނީ މިވަގުތު އެމްއެފްޑީއޭން އެޕްރޫވް ކޮށްފައިވާ ދިވެހިރާއްޖޭގެ އަސާސީ ބޭސް ލިސްޓުގަ ހިމެނޭ ހުރިހާ ބޭހެއްގެ ހުރިހާ ބްރޭންޑަކަށް. އޮފިޝަލް ވިދާޅުވީ، މި ސިޔާސަތުގެ ސަބަބުން ދިވެހިރާއްޖޭގަ ޑޮކްޓަރީ ބޭސް ވިއްކުމުގަ ހުރި ގިނަ މައްސަލަތަކަށް ހައްލު ލިބިގެންދާނެ ކަމަށާ، އޭގެ ތެރޭގަ އާސަންދަ ނުލިބޭ ބޭސްތަކަށް އާއްމު ފަރުދުންގެ ޖީބުން ކުރާ ހޭދަ ކުޑަވުމާ، ތަފާތު އަގުތަކުގަ އެއް ބޭހެއް އެއް ބްރޭންޑެއް ވިއްކުން ކޮންޓްރޯލް ކުރުމުގެ އިތުރުން، ފާމަސީގެ ވެރިފަރާތުން ކަނޑައަޅާފައިވާ އަގަށް އަދި މިންގަނޑެއް ނެތި، ބްލެކް މާކެޓްގަ ބޮޑު އަގުގަ ބޭސް ވިއްކުން ހުއްޓުވިގެން ދާނެ ކަމަށް. މި ސިޔާސަތުގެ މަސައްކަތް ކުރިއަށް ދިޔައިރު ފާހަގަކުރެވިފައިވާ ބޮޑެތި މައްސަލަތަކުގެ ތެރޭގަ ފާހަގަކޮށްފަވަނީ، ބޭސް ސިޓީއާ ނުލާ ވިއްކޭ ބައެއް އާދައިގެ ބޭސް ނުވަތަ އެއް ކުންފުންޏެއް އެއް ސްޓްރެންތް ޑޯޒެއް ތަފާތު އަގުތަކުގަ އެކި ފާމަސީތަކުން ވިއްކާފަވާކަން. މާކެޓްގައި އެއް ބްރޭންޑެއްގެ އެއް ބޭހެއް ވިއްކާ އަގު އެތައް ގުނައަކުން ތަފާތުކަން ފާހަގަކުރެވޭ. މިސާލެއްގެ ގޮތުން ރާއްޖޭގަ އެންމެ ގިނަ މީހުން ބޭނުންކުރާ އެއް ބޭސް ކަމުގަވާ އިސޮމެޕްރަޒޯލް ޖެނެރިކްގެ ބްރޭންޑެއް ކަމަށްވާ އިސޯސްގެ އަގަށް ބަލާއިރު، 3.25 ރުފިޔާއިން ފެށިގެން 6 ރުފިޔާއާ ހަމަޔަށް މާކެޓްގަ ބޭހުގެ އަގު ތަފާތު ހުރިކަން ފާހަގަކުރެވޭ. ބޭސް ސިޓީއާ ނުލާ ވިއްކޭ މިފަދަ ބޭހުގެ އަގުގެ ތަފާތު ބޮޑުވުމަކީ ބޭސް ގަތުމަށް ރައްޔިތު މީހާގެ ޖީބުން ކުރަންޖެހޭ ހަރަދު އިތުރުވެގެން ދާނެ ކަމެއް. ސަރުކާރުން ބުނީ އެމްއާރްޕީ ސިޔާސަތު ތަންފީޒުކޮށް ނިމޭއިރު ރާއްޖޭގެ އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހިމެނޭ ހުރިހާ ބޭހެއް ވިއްކޭނެ އެންމެ މަތި އަގު ކަނޑައެޅިގެން ދާނެ ކަމަށް. އަދި މުސްތަގުބަލުގައިވެސް ރާއްޖެއަށް ބޭސް އެތެރެކުރެވޭނީ ބޭހުގެ ރައްކާތެރިކަމާ ފެންވަރު ޔަގީންކުރުމުގެ ހުރިހާ މަރުހަލާތަކެއް ފުރިހަމަ ކުރުމަށްފަހުގަ ކަމަށް ސަރުކާރުން ބުނޭ. ބޭހުގެ އެންމެ މަތީ އަގު ކަނޑައެޅުމުން ގަވާއިދާ ޚިލާފުވެއްޖެނަމަ އަޅާ ފިޔަވަޅުގެ ތެރޭގަ ފުރަތަމަ ފަހަރު 10,000 ރުފިޔާއިން އެތަނެއް ޖޫރިމަނާ ކުރުމާ، ދެވަނަ ފަހަރު 10,000 ރުފިޔާއާ 5,000 ރުފިޔާ ދެމެދުގެ އަދަދަކުން އެތަނެއް ޖޫރިމަނާ ކުރުމާ، ތިންވަނަ ފަހަރުން ފެށިގެން ކޮންމެ ފަހަރަކު 5,000 ރުފިޔާއާ 1 ލައްކަ ރުފިޔާއާ ދެމެދުގެ އަދަދަކުން އެތަނެއް ޖޫރިމަނާ ކުރުން ހިމެނޭ. މި ގަވާއިދަށް ވެސް އަމަލު ކުރަން ފަށާނީ 1 ޖެނުއަރީ 2022ން ފެށިގެން. ހިޔާ ފްލެޓްތަކާމެދު ގޮތް ނިންމުމުގެ ފުރުސަތު ހައުސިން މިނިސްޓަރ މުހައްމަދު އަސްލަމަށް އެކަނި ލިބިވަޑައިގެންނެވިނަމަ، އެ ފްލެޓްތައް ތަޅާލީމުސް ކަމުގަ މިނިސްޓަރ އަސްލަމް ވިދާޅުވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގަ މިއަދު ނައިފަރު ދާއިރާގެ މެމްބަރު އަހުމަދު ޝިޔާމް ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން މިނިސްޓަރ އެހެން ވިދާޅުވަމުން ފާހަގަކުރެއްވީ، އެ ޓަވަރުތައް ހަދަން ފެށުމާއެކު ވެސް އެ ޓަވަރުތައް ހަދަމުންދަނީ ރަނގަޅަށް ނޫންކަމަށާ، އެއީ ކޮތަރު ކޮށްޓެއްކަމަށް އޭރުވެސް ދަންނަވަމުން ގެންދިޔަ ވާހަކަ. ހިޔާ ފްލެޓްތަކުގަ ދިރިއުޅެން ފެށިތާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، އެ ފްލެޓްތަކަކީ ކުށުގެ ވެއްޓަކަށް ވެފައިވާ މައްސަލާގަ އެކަން ހައްލުކުރުމަށް އެއްވެސް ނިޒާމެއް ގާއިމް ކުރެވިފަ ވޭތޯ ޝިޔާމް ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވަމުން މިނިސްޓަރ ވިދާޅުވީ، ފްލެޓްތައް ހެދިއިރު އެ ހަދަނީ ކޮތަރު ކޮށްޓެއްކަމަށް ވިދާޅުވެ ވާހަކަ ދައްކަވަން ފެއްޓެވުމުން މިނިސްޓަރާ ދިމާލަށް ހެއްދެވި ނުހެއްދެވިއަށް ގޮވިކަމަށް. ފްލެޓްތަކާމެދު ސަރުކާރުން ވަރަށް ގިނަ ވިސްނުންތައް ވިސްނިކަމަށާ، އެތަން ހަވާލުކުރުން ލަސްވުމުން އެކަމަށް ފާޑުކިޔާ ވާހަކަ ދެއްކިކަން ފާހަގަކުރައްވަމުން މިނިސްޓަރ ވިދާޅުވީ، ކޮތަރު ކޮށްޓަކަށް ވިޔަސް އެތަންތަން ހަވާލުކުރުމަށް ގޮވާލިކަމަށާ، މިހާރު އެހުރީ އެތަންތަން ދޫކޮށްފަ ކަމަށް. 7000 ފްލެޓު އަޅަން 25 ބުރީގެ އިމާރާތްތަކެއް ޖެހިޖެހިގެން ފުރަތަމަ އެޅި އެޅުން އެއީ ހަމަ ގޯސް ޕްލޭނިން. އައްޑޫ ސިޓީގެ އާބާދީއަށްވުރެ ބޮޑު އާބާދީއެއް ކުޑަކުޑަ ތަންކޮޅަކަށް ޖަމާކޮށްފަ ބާއްވަން އެ ޕްލޭން ކުރުން އެއީ ފުރަތަމަ ގޯސް ނިންމުމެއް. ވިސްނިން ތަޅާލަން ވެސް. އަޅުގަނޑު އަމިއްލައަށް ނިންމާ، އެކަނި ނިންމާ ނިންމުންނަމަ ތަޅާލީމުސް. އޭރުވެސް ދެންނެވިން މީ ހަދަނީ ކޮތަރު ކޮށްޓެކޭ. އެ ވާހަކަ ދައްކަން ފެށީމަ އަޅުގަނޑާ ދިމާލަށް ހެއްދެވި ނެހެއްދެވިއެއް ގޮވި. ތި ހެވޭ ކޮތަރު ކޮށްޓެއް ވިޔަސް ތިމަންނަ ދޭރޭ ތިތަން. މިހާރު އޭރި ދީފަ، ނިންމާފަ. ދިނީމަ ދިމާވާ މައްސަލާގެ ވާހަކަ ތި ދައްކަވަނީ. އެހެންވީމަ އެކަމުގަ ދެން ނެތް ހެދޭނެ މާ ގިނަ ގޮތެއް. ހަމަ ބެލެހެއްޓުން ފުލުހުން ވެސް އެތަނަށް ވަދެ، އެތަނުގަ ވިޔާނުދާ ކުރާ ކަންތައް ކުރާ މީހުން ކުރާ ކުރުން އެ މީހުން އެތަނުގަ އެ އަޅަންޖެހޭ ފިޔަވަޅެއް އެޅުން. އެނޫން ގޮތެއް އެތާކު އެއްނުވެން ހެދޭނެ. އެއީ 7000 ފްލެޓުގަ 35000 މީހުން ދިރި އުޅޭނެ. ހިޔާ ފްލެޓްތަކުގަ މީހުން ދިރިއުޅެން ފަށާފައިވާއިރު، އެތަނުގަ 100އަށްވުރެ ގިނަ އާއިލާ މިހާރު ދިރިއުޅޭ. ދުނިޔޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ތަފްސީލަށް ބަލާއިރު، މަގުމަތީގެ އެކްސިޑެންޓެއްގަ މަރުވިކަމަށް ބަލާ ފިނިކުރާ ބަޔަށް ލާފައި މީހަކު މަރުނުވެ ދިރިއޮއްވާ ފެނިއްޖެ. މީޑިއާ ރިޕޯޓްތައް ބުނާ ގޮތުގަ ދިއްލީގެ މުރާދު އާބާދުގަ ސައިކަލަކުން ޖެހި ސްރީ ކިޝަން ކުމާރަށް ލިބުނު ގެއްލުމަށް ފަރުވާކުރަން އޭނާ ކްލިނިކަކަށް ގެންދިޔައިރު އޭނާގެ ހާލު ވަރަށް ދެރަ. އަދި އޭނާޔަށް ފަރުވާދިން ޑޮކްޓަރުން އޭނާ މަރުވެފައިވާ ކަމަށް ބުނުމުން އޭނާ ފިނިކުރާ ތަނަކަށް ގެންދިޔަ. ހުކުރު ދުވަހު އޭނާ ޕޯސްޓްމޯޓަމް ހަދަން ޖެހޭތީ ގެންދިޔައީ ސަރުކާރުގެ ހޮސްޕިޓަލަކަށް. ހޮސްޕިޓަލްގެ އިސް ބޭފުޅެއްކަމުގައިވާ ރާޖެންދްރަ ކުމާރު ވިދާޅުވީ، އިމަޖެންސީ މެޑިކަލް އޮފިސަރ ވަނީ އެކްސިޑެންޓްވީ މީހާ ވަރަށް ބަލާ ޗެކްކޮށްފަ. އޭނާ މަރުވީކަމަށް ނިންމީ ދިރިހުރިކަމުގެ އެއްވެސް އަލާމާތެއް ފެންނަން ނެތުމުގެ ސަބަބުން. މަރުވިކަމަށް ނިންމި މީހާގެ ތިމާގެ މީހުން ހޮސްޕިޓަލަށް އައީ އޭނާ ފިނިކުރާ ބަޔަށް ލީތާ 6 ގަޑިއިރު ފަހުން. ފުލުހުންނާ އާއިލާގެ މީހުން އޭނާ ޕޯސްޓްމޯޓަމް ކުރުމަށް ބޭނުންވާ ލިޔުންތައް ފުރިހަމަކުރަން މަރުވެފަ އޮތްކަމަށް ޑޮކްޓަރު ބުނި ބަލިމީހާ އޮތްތަނަށް ދިޔައިރު، މަރުވެފަ އޮތްކަމަށް ޑޮކްޓަރު ބުނި މީހާ ދިރިހުރި ކަމަށްވޭ. މީޑިއާއަށް މައުލޫމާތު ދެއްވަމުން ހޮސްޕިޓަލްގެ އިސް ބޭފުޅެއްކަމުގައިވާ ޑޮކްޓަރ ޝީވް ސިންގް ވިދާޅުވި ގޮތުގަ، މެންދަމުން އަނބުރާ 3 ޖެހިއިރު އިމަޖެންސީ ޑޮކްޓަރ ބަލިމީހާގެ ހާލު ބެލިއިރުވެސް އޭނާގެ ހިތުގެ ވިންދު ވަނީ ހުއްޓިފަ. ޑޮކްޓަރ ޝީވް ސިންގް ވިދާޅުވި ގޮތުގަ، އިމަޖެންސީ ޑޮކްޓަރ ބަލިމީހާ މަރުވެފަ ވާކަމަށް ނިންމީ އެތައް ގޮތަކަށް އެތައް ފަހަރަކު ބެލުމަށްފަހުގަ. ޑޮކްޓަރ ވިދާޅުވި ގޮތުގަ، އެ މައްސަލާގެ ތަހުގީގު މިހާރު ދަނީ ކުރަމުން. ބަލިމީހާ މަރުވެފައިވާކަމަށް ޑޮކްޓަރުން ކަނޑައަޅާ ބުނާ ކިތަންމެ ބައެއްގެ ފުރާނަ ހުރިކަން ފަހުން އެނގިފައިވޭ. އިންޑިއާއަކީ އެފަދަ ހާދިސާތައް ގިނައިން ހިނގާ ގައުމެއް. ދުނިޔޭގެ މަސްރަހުން ފާހަގަކޮށްލެވުނު މި ޚަބަރާއެކު ސީއެންއެމްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެލުމުގައި ތި ހޭދަކުރި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބޭފުޅުން ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.